자, 오늘도 또 참나무 또 장작불을 또 이렇게 또 지폈습니다. 오늘은 소 불갈비 한번 구워 보겠습니다. 한번 숯에. 근데 이게 생나무라 가지고 생각보다 그렇게 잘 안 탑니다. 이게 여기 보시면은 제가 일단은 뭐 고기 뭐 비주얼은 이게 양념 소갈비인데 하여튼 뭐 숯불에 직화로 구우면은 맛있을 것 같습니다. 제가 지금 계속 지금 장작불을 지피고 있는데 이렇게 엄청 많습니다. 지금. 자, 이거 지금 제가 요새 계속 쭉 이렇게 장작 지금 아주 지금 미니스럽게 지금 아주 작게 지금 패고 있는 그 장작이고요. 그럼 뭐 보기만 해도 아주 좋습니다. 아주. 자, 앞으로 지금 패야 될 장작이 뭐 이런 거 다 애기입니다. 애기. 뭐 이런 건 다 사과나무고 이런 것도 애기입니다. 근데 자 보세요. 지금 이만합니다. 지금 이게 지금 자 보세요. 이거 엄청납니다. 진짜 이거. 이거 하나만 이거 한 500kg 정도 될 것 같아요. 지금 이 나무를 지금 포개야 되는데 엄청납니다. 지금 이 보세요. 지금 이 나무를 지금 포개야 되는데 제가 엔진 톱으로 잘라주기 전에는 지금 방법이 없습니다. 지금 어쨌거나 뭐 저 나무 지금 다 지금 뽀갠 거예요. 지금 도끼 갖다가 뽀개서 지금 이런 장작을 지금 완성을 했는데 어쨌거나 지금 뭐 이 불 지금 제대로 붙었습니다. 지금 불 아주 밑에 숯이 좀 있는지 모르겠네. 밑에 숯이 지금 많네요. 한 10분 정도 있다가 요거 오늘은 소 불갈비 양념 불갈비 요거 한번 익혀보는 걸로 한번 불 타는 것만 봐도 그냥 따뜻하네요. 그냥 숯 한 10분 정도 더 기다려 보다가 한번 양념갈비 한번 익혀 보도록 하겠습니다. 불을 피워서 양념 소갈비를 이렇게 좀 굽고 있습니다. 냄새 좋다. 맛있겠다. 한 1분 정도면 다 익겠다. 한 번 더 뒤집고 불 진짜 쳐다만 봐도 좋다.
잘 익어가고 있습니다. 아주 맛있게. 자, 20분 만에 이렇게 완성했습니다. 지금 고기가 탔는데 그래도 맛은 보니까 상당히 맛이 있습니다. 상당히 맛이 있습니다. 고기는 탔는데 맛은 있습니다. 그래도 소고기라 맛은 있고요. 좀 실패작 같은데 좀 아쉽긴 한데 불은 잘 피우는데 요리는 소질이 없는 것 같습니다. 앞으로 뭐 점점 나아질 수 있는 뭐 희망이란 게 있고, 뭐 장작불에 떠리로 산 양념 소갈비 10,000원어치 요렇게 한밤에 야식으로 우리 사랑하는 우리 엄마 구워드리게 이렇게 한번 구워봤습니다. 뭐 어쨌거나 음식은 정성이라고 하는데 정성 많이 들어갔습니다. 그러니까 아마 저희 엄마도 맛있게 드실 거라 생각을 하고 소 양념갈비 이렇게 장작불에 한번 구워봤습니다. 네, 맛있게 먹겠습니다.